안녕하십니까. 동국대학교 산업시스템공학과 데이터 앤 테크놀로지 인텔리전스 랩 박사과정 김선희입니다. 오늘은 자연어 처리 바이블의 챕터 28 딥러닝 기반 대화 시스템에 대해서 공부해 보도록 하겠습니다. 강의 서적과 기타 참고 사이트는 다음 페이지와 같습니다. 딥러닝 기반 대화 시스템에 대해서 살펴보기에 앞서서 이전 챕터에서 배웠던 딥러닝 기반이 아닌 통계랑 규칙 기반의 대화 시스템에 대해서 먼저 복습을 해보고 그 이후에 딥러닝 기반 대화 시스템에 대해서 살펴보도록 하겠습니다. 이 딥러닝 기반 대화 시스템은 두 가지 목적 지향형 대화와 비목적 지향 대화로 나누어질 수 있는데, 이 목적 지향형 대화 시스템에 있는 파이프라인 방식과 엔드-투-엔드 학습 방식, 그리고 비목적 지향 대화 시스템 안에 있는 검색 기반 방식과 생성 기반 방식과 이 두 개를 합친 하이브리드 방식까지를 살펴보도록 하겠습니다. 챕터 14에서는 대화 시스템에 대해서 살펴본 경험이 있는데요. 이 대화 시스템이라는 것은 자연어를 사용을 해서 인간과 대화를 하는 시스템을 의미합니다. 그래서 삼성의 빅스비나 애플의 시리, 구글 나우 등의 예시들이 있고, KT 기가진이나 네이버 클로버 스피커를 이용을 하면 이런 인공 비서 시스템과 대화를 할 수가 있습니다. 사용자 주도 대화 시스템과 시스템 주도 대화 시스템으로 분류가 될 수 있다라고 하고, 이 예시를 보시게 되면 사용자가 먼저 발화를 하는지 혹은 시스템이 먼저 발화를 하는지에 따라서 이 시스템이 분류가 되게 됩니다. 그래서 전체적인 구성으로는 사람이 말을 하고 이것을 인식을 해서 컴퓨터가 이해를 하고 어떤 답변을 줄지 프로세스를 거친 다음에 그 프로세스로 자연어를 생성을 하고 음성을 학습해서 실제로 사람한테 다시 리액트 해주는 것까지를 이 대화 시스템이라고 합니다. 그래서 챕터 14에서는 딥러닝 이전의 규칙이나 통계 기반의 대화 시스템에 대해서 리뷰를 해보았습니다. 이번 챕터에서는 통계나 규칙 기반이 아닌 딥러닝 모델을 이용하는 대화 시스템에 대해서 살펴보도록 하겠습니다. 아까 처음에 말씀드렸다시피 목적 지향 대화 시스템과 비목적 지향 대화 시스템 크게 두 가지로 나누어질 수 있는데, 목적 지향 대화 시스템은 특정한 목적 또는 작업을 수행하는 것이 목표입니다. 즉 내가 시스템한테 뭔가를 하길 바라는데 그거를 클릭을 해서 명령을 하는 게 아니라 언어로서 명령을 하는 것이 이 목적 지향 대화 시스템의 정의입니다. 그래서 이것에 대한 작업은 음식 배달, 항공권 예약, 식당 및 호텔 예약, 음악 검색, 혹은 알람을 몇 시에 맞춰줘, 불을 꺼줘 이런 등의 작업을 명령을 하는 느낌이 목적 지향성 대화 시스템입니다. 그래서 이런 목적 지향 대화 시스템은 파이프라인 방식과 종단 간 학습, 우리가 엔드-투-엔드로 많이 알고 있는 이 방식으로 분류가 됩니다. 딥러닝 연구가 활발해진 이후에는 사실 이 엔드-투-엔드 모델이 점점 더 각광받고 더 간단하고 이게 더 맞는 길이다, 이게 딥러닝이 가야 되는 길이다 라고 인식이 되고 있기 때문에 이런 종단 간 학습 엔드-투-엔드 모델이 많이 연구가 시도가 되고 있는데, 사실 이 엔드-투-엔드 모델이 이 목적 지향 대화 시스템에서 그렇게 좋은 성능을 보이고 있지는 않습니다. 그렇기 때문에 좀 더 전통적인 방식인 파이프라인의 대화 시스템이 더 좋은 성능을 보이고 있게 되고, 우리는 이 파이프라인 방식을 메인으로 살펴보도록 하겠습니다. 이 파이프라인 방식이라는 것은 사람이 음성으로 명령을 하였을 때 그거를 인식을 해서 자연어를 이해를 하고 이거를 파이프라인 특정한 이 표에다가 이 사람이 원하는 게 무엇이고 그러면 그거에 대한 부가 정보가 무엇인지를 착착 채워 넣는 그런 파이프라인 형식이고, 만약에 그 중에서 어떤 정보가 빈다라고 하면 그거를 다시 질문을 해서 그거에 대한 답변 입력을 받아서 이 파이프라인을 채워서 이거를 액션을 취해주는 형식이 파이프라인 방식입니다. 그래서 이 파이프라인은 아까 말했듯이 이 자연어 이해랑 대화 관리 그리고 지식이 있고 이거를 답변해주는 자연어 생성 등의 과정을 거쳐야 되는데, 가장 먼저 자연어 이해는 이 사람이 말한 이 문장에서 이 사람이 무엇을 원하는지 그리고 도메인을 파악하고
이제 이 각각 도메인에 대한 슬롯을 채우는 것까지를 이제 진행을 해야 되는 거고, 이때 이 슬롯이 이제 사전에 정의된 것입니다. 예를 들어서 이 사람이 비행기 항공권을 예약하고자 한다라고 하면은 언제 어디에서 어디로 가는 그런 정보를 알고 있어야지 비행기를 이제 예약할 수 있지 않습니까? 그래서 만약에 의도 파악이 항공권 예약이라고 되면 이 의도에 대한 슬롯, 출발 지점, 도착 지점, 뭐 출발 시간 이런 식으로 이 정보들이 이제 필요하게 되고, 만약에 이 사용자가 말한 문장에서 이 정보들이 다 있어서 다 채워지게 되면 이거에 대한 액션을 취해지고, 만약에 그렇지 않다라고 하면 이 빈 부분에 대해서 다시 재질문을 하는 것을 이제 이 전체적인 목적 지향형 대화 시스템의 프로세스입니다. 그래서 이 자연어 이해라는 것은 이 중에서 도메인 확인과 의도 파악 슬롯 채우기를 위해서 이 사람이 말한 거를 텍스트로 바꾸고, 그 텍스트에서 이제 어떤 것이 도메인이고 어떤 것이 의도이고 어떤 것이 슬롯인지를 슬롯을 채울 수 있는 정보인지를 찾아내는 부분입니다. 그래서 이 센텐스가 들어갔을 때 다음 주에 출발하는 미국 항공권 예약해줘 라고 할 때 이 다음 주가 언제, 그리고 이 미국이 어디로이지 않습니까? 그럼 이제 어디서가 빠졌죠? 어디에서 어디로 가는 건지. 이 어디서는 만약에 이 사용자의 위치를 GPS로 알 수 있다라고 하면 그걸로 채울 수는 있겠지만 어쨌든 그 부분이 부족하고, 그래서 이 각각에 대해서 이 무엇인지 그 태그를 달아주게 됩니다. 그래서 이 부분이 자연어 이해 부분이고, 이것들을 통해서 의도가 항공권 예약이고 이제 도메인이 예약이라는 카테고리에 이제 속한다라는 것을 이 시스템이 알게 됩니다. 그래서 데이터의 의도별 발화 예시를 살펴보시게 되면 이게 이 의도가 이미 여러 개 정의되어 있는 게 있습니다. 그리고 이제 그거에 매칭되는 발화가 무엇인지도 이제 학습된 셋이 있어서 어떤 문장에 들어갔을 때 그 문장에서 말하는 게 어떤 의도이다라는 게 이미 모델로 이제 구현이 된 게 있습니다. 이 자연어 이해 모듈에서 성능 향상을 위해서 가장 많이 연구되는 것은 이 의도 추출과 슬롯 채우기에 대한 연구가 많이 진행이 된다라고 합니다. 즉, 이 사람이 말한 문장에서 내가 파이프라인에 채워넣고자 하는 정보가 어디에 있는지를 찾는 것과 얘가 이 문장을 통해서 나한테 명령하고자 하는 의도가 무엇인지 추출하는 이 부분에 대한 연구가 많이 이루어져 있고, 기존의 많은 연구들이 이것을 이제 개별적으로 진행한 연구들이 있었다면 최근에는 두 개를 동시에 학습을 해서 사실 이 의도가 이제 이 파이프라인에 들어가야 되는 이 데이터들에도 많이 영향을 주고, 이제 그게 또 이제 다시 의도에도 영향을 주기 때문에 서로 이제 영향을 주는 태스크라고 할 수 있습니다. 그래서 이 두 개를 동시에 학습을 해서 두 작업의 성능을 모두 향상시키는 모델을 만드는 게 요즘 추세라고 합니다. 그래서 이제 그것의 대표적인 이제 유명한 최근 모델을 보여드리게 되면 이 어텐션을 기반으로 하는 모델이 최근에 이제 가장 좋은 성능을 보이고 있습니다. 이 그림처럼 이 토큰 방식으로 이 사용자가 말한 이제 문장이 토큰 방식으로 이제 이 RNN 계열의 모델에 이제 들어가게 되고, 이제 여기에서 이 사람의 의도랑 그리고 이제 각각 단어의 슬롯이 이제 한꺼번에 학습이 되는 방식으로 이 모델이 진행이 되게 됩니다. 모델이 진행이 되게 되고, 이제 그 중에서 그냥 바로 이게 가는 게 아니라 어텐션을 통해서 어떤 부분을 이제 어떤 단어를 이제 중점적으로 정보를 가져와야 될지에 대한 부분을 이 어텐션으로 적용을 해서 한 모델이 가장 좋은 성능을 보였습니다. 그래서 이 부분은 평이한 내용이기 때문에 그냥 넘어가고, 그 다음으로는 대화 상대 추적도 이제 이 파이프라인 방식에서 해야 되는 부분입니다. 이 부분은 이제 현재 들어온 발화랑 지금까지 사용자가 이제 나눈 대화와 히스토리 정보를 반영해서 현재 대화가 어느 정도 상태에 이르렀는지를 이제 추적하는 것입니다. 그래서 발화자의 의도 그리고 목표랑 요청을 정확하게 추적하는 것이 대화 상태 추적 모듈의 역할입니다. 그리고 마지막으로는 그 전달받은 내용들을 모두 이제 학습을 하고 이제 프로세스를 진행을 해서 이 사람한테 하고자 하는 말을 자연어로 생성을 하는 것입니다. 여기서는 템플릿 기반의 자연어 생성을 주로 이제 사용을 하는데, 그 이유는 우리가 이 파이프라인 방식에서는 아까 이 사람이 무엇을 원하는지에 대한 의도
그리고 그 의도에 대한 이 파이프라인, 이 채워져야 되는 표가 이미 있다고 하지 않았습니까? 그럼 이거에 대한 답변도 템플릿으로 이미 여러 개가 만들어져 있고 그 기반으로 이 정보들을 이제 이 중간에 입력을 해서 다시 답변해 주는 걸로 하는 이 템플릿 기반의 방식이 주로 사용이 되고 있습니다. 예를 들어서 내가 2시에 알람 맞춰줘 라고 하면 이 모델이 그거를 들어서 2시라는 이 시점에 알람 세팅이라는 이 알람 세팅을 2시에 한다 라는 정보를 입력을 받고 그러면 이 알람 세팅이라는 태스크를 수행하기 위해서 표에는 몇 시에 라는 이 정보가 필요합니다. 근데 그게 이미 이 사용자가 말한 2시에 알람 해줘 라는 정보에서 2시가 들어왔기 때문에 모두 정보가 충족되어서 2시에 알람 설정이 됩니다. 그러면 그 다음에는 실제로 2시에 알람이 설정되었다고 사용자한테 얘기해 줘야 되는데 알람이 설정되었습니다 라고 얘기하는 것보다 템플릿으로 물음표 시에 알람이 설정되었습니다 라고 답변하는 게 더 정확하겠죠. 그러면 이 표에서 시가 지금 2시로 되어 있기 때문에 2시에 알람을 설정하였습니다 라고 이제 템플릿 기반으로 생성을 해서 이제 이 사용자한테 전달해 주는 것이 이제 자연어 생성 모델의 부분입니다. 그 두 번째 방식으로는 목적지향 대화 시스템의 두 번째 방식으로는 엔드-투-엔드 종단간 학습 방식에 있는데 기존의 파이프라인은 각각 도메인별로 뭐 알람을 설정한다든지 혹은 뭐 불을 끈다든지 음악을 튼다든지 이렇게 각각의 활동에 대해서 이 분석자가 이제 전문가가 이제 각 정의한 지식이 필요합니다. 왜냐하면 이 태스크를 수행하기 위해서 어떤 정보들이 필요한지를 이미 표로 다 작성을 해놨고 이제 그거를 채우는 방식으로 이 발화랑 이제 인터랙션이 이루어지기 때문에 그것이 다 정의가 되어 있어야 되고 마지막에 얘가 자연어를 생성하는 것 또한 이 템플릿 기반이기 때문에 이미 사용자가 아니라 이미 전문가가 정의를 이 시스템상에서 정의되어야 하는 부분입니다. 즉 이게 도메인과 관련된 핸드크래프트 지식이 필요하다라는 의미입니다. 그렇기 때문에 이 도메인 스페시픽하고 새로운 도메인으로 확장이 불가능하다라는 단점이 있습니다. 그래서 엔드-투-엔드 모델, 딥러닝에서 좋은 성능을 보이고 있는 엔드-투-엔드 모델을 많이 이용하려고 하고 있는데요. 이 엔드-투-엔드 모델은 입력과 아웃풋에 대한 이 데이터셋, 인풋 아웃풋에 대한 데이터셋만 있으면 그 안에서의 학습은 엔드-투-엔드, 끝까지 알아서 해주라 라는 그런 의미이기 때문에 엔드-투-엔드이고 확장성이 좋고 이제 새로운 도메인이 들어와도 알아서 이 모델이 처리해준다라는 믿음을 가지고 있기 때문에 이 파이프라인의 한계점을 극복할 수 있는 방식으로 제시가 되고 있습니다. 하지만 이건 사실 많은 양의 대화 데이터셋이 필요하다는 단점이 있고 현재까지는 이런 대화 시스템에 대한 데이터셋을 얻기가 저 핸드크래프트로 도메인에 대한 관련 지식을 정의하는 것보다 더 어려운 일이고 성능이 잘 보이지 않고 있기 때문에 사실은 아직 이 목적지향 대화 시스템에서 엔드-투-엔드 모델은 많이 쓰이고 있지 않습니다. 하지만 하이브리드 코드 네트워크 모델 같은 경우는 이 적은 데이터셋에서도 이제 보다 좋은 성능을 보이고 좋은 성능의 목적지향 대화 시스템을 구현하고자 한 시도들이 이루어지고 있고 실제로도 이제 점점 좋은 성능을 보이는 모델들이 이제 제안이 되고 있는 상황입니다. 여기까지가 내가 시스템한테 어떤 액션을 취하게 하는, 내가 시스템한테 명령을 하는 것을 목적으로 하는 이 목적지향 대화 시스템의 두 가지 방법, 파이프라인 방식 그리고 엔드-투-엔드 모델 방식이었습니다. 그럼 두 번째로는 비목적 지향 대화 시스템에 대해서 살펴보도록 하겠습니다. 비목적 지향 대화 시스템은 시스템이 최대한 인간처럼 자연스럽고 일관적인 대화를 이뤄나가는 것이 목표입니다. 그래서 검색 기반 방식과 생성 기반 방식이 있는데 여기서 조금 헷갈리실 수 있는데 이 비목적이라는 게 실제로 그냥 심심이랑 대화를 하는 것처럼 사용자가 just for fun 아무것도 원하지 않고 그냥 대화를 하는 그런 거는 아닙니다. 이 비목적 지향이라는 게 시스템한테 어떤 액션을 취하게 하지 않는 것뿐이지 내가 얘한테 어떤 정보를 물어보고 그거에 대한 올바른 답변이 온다. 그러니까 이 시스템을 하나의 사람이라고 했을 때 이 사람이 가지고 있는 이 지식을 나한테 잘 알려준다. 내가 이 시스템한테 검색을 하는데 그거를 언어로서 대화하듯이 한다라고 하는 게 좀 더 이해하기 쉬우실 것 같습니다.
그래서 그거는 이제 이 비목적 지향 대화 시스템은 검색 기반 방식과 생성 기반 방식이 있습니다. 검색 기반 방식은 기존 대화 응답에서 가장 관련 있는 응답을 선택을 해서 이제 생성하는 모델로 이제 실제로 문장을 하나씩 생성해서 보내는 생성 기반 모델보다는 더 정확도가 좋습니다. 하지만 이 학습 데이터셋에 없는 이제 질문이 들어오는 경우에는 잘못된 응답을 제공할 수 있다, 즉 확장성이 적다라는 한계점을 가지고 있습니다. 반면에 생성 기반 모델은 이제 특정 어떤 질문이 왔을 때 이런 답을 해라 라고 하는 그 후보 셋이 필요하지 않다라는 장점이 있지만 생성된 응답이 무의미하거나 문법적으로 혹은 시멘틱적으로 이제 완전하지 않은 문장을 생성해낸다라는 단점이 존재합니다. 즉 아직 이 자연스러운 언어를 생성하는 것이 좀 부족하기 때문에 생기는 문제라고 할 수 있습니다. 그래서 검색 기반 방식의 예는 이 대화 히스토리에서 이제 다음 학기에 수강할 과목에 대해서 질문을 하고 있을 때 그거에 대해서 뭐 특별히 뭐 관심 있는 분야가 있는지 다시 한번 물어보고 그거에 대한 답변을 받았을 때 이 사람이 이제 듣지 않았던 수업 중에 컴퓨터 전공 과목과 관련이 있는 수업을 이제 제시를 해주어야 되고 이제 그거에 대한 것을 이미 알고 있는 이 시스템이 가지고 있는 데이터베이스에서 찾고 분석을 해서 이제 제시해 주는 것이 이 검색 기반 방식입니다. 그래서 딥러닝을 이용한 검색 기반 방식은 대화랑 이제 정답 봐라 그리고 오답 봐라로 이제 구성이 되어 있습니다. 즉 이 앞에 예시서 봤듯이 이 첫 번째 이 게임을 포함한 대부분의 컴퓨터 전공 중에 선수 과목이에요. 즉 이 수업을 추천하는 내용이죠. 그래서 이게 올바른 정답이고 혹시 물리학 수업을 수강했어요? 라는 것은 지금 이 대화 맥락에 맞지 않는 잘못된 답변입니다. 그래서 정답 답변과 잘못된 답변을 이제 둘 다 주는 이 데이터셋으로 이제 주로 구성이 되어 있고 만약에 엔드 투 엔드의 경우에는 지금까지 대화랑 이 마지막 응답 봐라 대화랑 그리고 이 정답 봐라 그리고 이게 이 정답인지 오답인지에 대한 뭐 정답이면 1, 오답이면 0에 대한 이 라벨로 구성이 되어 있다라고 합니다. 왜냐하면 이제 엔드 투 엔드는 이제 하나가 입력이 돼서 그거에 대한 이제 하나가 나와야 되기 때문에 이 대화라는 컨텍스트가 있을 때 응답이 들어갔을 때 이게 맞는지 아닌지를 이제 찾아내는 그런 방식으로 구성이 될 수 있겠죠. 그러면 여기에서 대화와 정답 봐라 오답 봐라 한 개로 이제 구성되는 예는 이 시퀀스 투 시퀀스에서 적용을 할 때는 대화와 이 정답 봐라 그리고 1 그리고 대화와 오답 봐라 0 이렇게 두 개의 데이터로 이제 구성이 될 수가 있겠죠. 그래서 이 딥러닝을 이용한 평가 기반 방식 시스템의 평가 시에는 대화와 N개의 응답 바라셋을 구성을 해서 N개 중에 하나의 정답을 찾아내는 클래시피케이션 태스크 혹은 이 셀렉션 태스크로 이 학습을 진행을 한다라고 합니다. 그래서 이 시스템 모델은 크게 대화 응답 일치 모델과 바라 단위 어텐션 모델 그리고 트랜스포머 기반 모델 이렇게 세 개로 이제 구성이 되어 있습니다. 그럼 첫 번째 대화 응답 일치 모델에 대해서 살펴보도록 하겠습니다. 이 대화 응답 일치 모델은 각 대화와 응답 바라에 대한 문맥 피처를 이제 LSTM을 통해 수출을 하고 그게 일치할 확률을 이제 구하는 방식으로 이제 학습이 되는 것이고 바라 단위는 이제 각각 대화를 구성하는 바라별로 문맥 전부 피처를 추출을 해서 개별적으로 얘가 얼마나 유사한 것인지 아닌지를 계산을 해서 학습을 진행하는 것입니다. 이어지는 거고 이제 마지막 트랜스포머는 바라가 이제 키커리 밸류로 나누어져서 입력을 해서 어텐션을 통해서 이 바라에서 중요한 단어 이 바라에서 이 답변이 나왔을 때 이 바라를 통해서 답변을 학습하고자 할 때 이 답변이 학습을 할 때 이 해당 바라에서 중요한 부분이 어디인지 중요한 부분은 더 높은 점수로 학습을 한다라는 이제 개념으로 이 피처를 추출을 해내서 학습을 하는 방식입니다. 그리고 이제 두 번째가 생성 기반 방식인데 이 생성 기반 방식이 이제 아까 지금까지 얘기했던 검색 기반 방식과는 다르게 이제 사전 정의된 대화 응답 시스템이 불필요하고 이 인풋 입력 질문과 그리고 최종 아웃풋 이 두 개의 값만 있게 되면
학습이 가능하다라는 장점이 있지만 이 정확도 측면에서 현재까지는 이 검색 기반 방식보다 성능이 떨어지고 의미 없는 문장을 생성해낸다라는 한계점이 있기 때문에 사실 아직까지는 채택되지 못하고 있는 모델입니다. 그래서 이 생성 기반 방식 모델을 보게 되면 크게는 시퀀스 투 시퀀스, 이제 엔드 투 엔드 모델로 이제 이루어져 있고, 이 첫 번째 컨텍스트, 지금까지의 대화가 입력이 되고 어떤 물음표 이 질문이 들어갔을 때 그거에 대한 답변이 나오게 되는 모델입니다. 그래서 우리가 기계 번역을 할 때에는 여기에 프랑스어가 들어가고 영어가 나오고 이 디코더의 입력에는 이제 0벡터가 이제 처음에 혹은 뭐 스타트 오브 센텐스 SOS 토큰 스페셜 토큰이 들어가지 않았습니까? 근데 이제 여기에서 다른 점은 이 디코더의 입력 인풋에 실제로 이제 물어보고자 하는 그 질문이 이제 들어간다라는 게 이제 차이가 있습니다. 그래서 이 시퀀스 투 시퀀스의 단점을 보완하기 위해서 이제 여러 가지 개량 모델들이 나왔는데, 그 중에 하나가 발화별로 인코더의 은닉층을 다음 은닉치에 전달해주는 방식으로 대화 발화의 계층을 둬서 학습하는 모델입니다. 그래서 이 모델 같은 경우는 우리가 이제 여러 단계를 거쳐서 말하고 답변을 받고 또 말하고 답변을 받고 이런 식으로 이제 발화가 계속 상호작용적으로 이루어져 있는데, 이거를 한꺼번에 이제 입력 데이터로 넣게 되면 그 정보가 손실된다. 그렇기 때문에 그거를 하나하나씩 입력을 넣어서 계층적으로 입력을 넣어서 최종적으로 그거를 합쳐서 이용을 해야 된다라는 게 이 기본적인 개념입니다. 그리고 앞서 살펴보았던 검색 기반과 생성 기반을 혼합한 하이브리드 방식도 이제 현재 연구가 진행이 되고 있습니다. 그리고 이제 마지막으로 이 구현되고 이제 공유되고 있는 코드랑 데이터에 대해서 이제 살펴보도록 하겠습니다. 이 스탠포드 대학의 교수가 작성한 책에 이 챗봇이랑 이 대화 시스템에 대한 부분이 이제 인터넷에 PDF로 공유가 되고 있어서 그 부분을 이제 같이 공유드리고, GitHub에 공개되어 있는 대화 시스템이랑 이제 대화 시스템을 학습시킬 수 있는 데이터를 이제 같이 공유드립니다. 사실 이 대화 시스템이라는 부분은 아직 활발하게 연구가 진행이 되고 있는 부분이고, 완벽하게 좋은 성능을 보인다, 상업적으로 이제 좋은 성능을 보인다라고 할 수 없는 부분입니다. 특히 우리가 사용하고 있는 이 가상 AI 비서 같은 경우에는 거의 대부분이 이 맨 처음에 살펴보았던 목적 지향형 대화 시스템에서도 파이프라인 방식으로 이루어지고 있습니다. 그러니까 우리가 다 규칙으로 정해진 그것들만 이용을 하고 있다라는 것이죠. 그렇기 때문에 아직 이 엔드 투 엔드 목적 지향 대화 시스템에서는 이 엔드 투 엔드, 그리고 이 비목적 지향 시스템에서도 검색 기반 방식이 아닌 생성 기반 방식의 이 대화 시스템은 아직 좋은 성능을 보이지 않고 있고 무한하게 연구하고 공부할 부분이 남아있는 분야입니다. 그래서 이제 이 GitHub에 공유되는 정보들이랑 나오는 논문들을 리뷰를 하면서 이 대화 시스템에 대한 공부를 진행하게 되면 이제 진행하고 이제 이 부분에 대해서 연구를 해보면 분명히 이제 블루오션인 분야이기 때문에 이제 좋은 결과를 얻을 수도 있을 것 같습니다. 그래서 여기까지가 이 대화 시스템에 대한 강의였습니다. 감사합니다.